당신의 침대 진짜 깨끗하다고 확신하나요? 눈에 안 보일 뿐 여전히 있어요. 그래서 필요한 건 침구 로봇 청소기, 흡입, UV 살균, 브러쉬 케어까지 이 모든 걸 자동으로 한 번에 먼지, 진드기, 반려견 털까지 자동으로 제거해보세요. 그냥 올려두면 끝이에요. 수면의 질은 침구 관리에서 시작되는 거 아시죠? 영상 제품과 저가형 제품으로 두 가지로 소개해드릴게요. 프로필 링크에서 상품 13번 침구 로봇 청소기 지금 확인해보세요.